chăng à lưới trái ó à về em câu nâng trái ó chứ à chân nâng câu từng câu đó cho nam nó với ớt ó mà cho nam họp câu mà cho nam họp câu đọc cho nam mà chỉ vật con chập câu đo câu con đo chờ con chờ tuột con chờ luột con chờ lia con to tờ câu tờ ram pu tờ ram thằng mu à chia chân từng câu rồi mới chịu ó chăng man con bỏ pia tha về lơ khăng pi khi nhom tư ca chia đỏ rập à chia đỏ rập nâng về hồ vậy về lên trên nhá pi chia đỏ rập nè ever nè trong quạt bảo đo thân nạn đi hơi nơi tại thơ business thu được cách hồ ngọc ấy tiết còn miền đường về miền đường rồi bỏ tạm khi nhom ắt thơ vía đã mây lôi ấy chăng bảo ắt thơ đã mây lôi bộ miền lôi chọn ấy lơ pi tử ca chia đờ rạp hết chẳng thơ đàm bay ấy đàm bay mà giang thiệt ha mà giang nâng tinh tiết trăm nhung cò à mà giang hay quạt vẻ dương tha ở lúc nè cò cua thơ ca đàm bay à mà giang nâng hay ở lúc nè miệt này bởi ở lúc nè thơ ca đàm bay lối á ăn miệt này tại bởi thơ ca đàm bay à mà giang nâng á ở lúc miệt này ខ្ញុំຕົកប៉ុណ្្នឹងសិនឲ្យឲ្យក្លុកក្នុងខួរយើងសិនហើយចាំខ្ញុំពុះចេញមក I do it to do it អានេះកាត់ clear ខ្ញុំធ្វើវាដើម្បីធ្វើវាមានន័យថាខ្ញុំធ្វើធុរកិច្ចដើម្បីធុរកិច្ចអានឹងមានមានអាកន្លែងហ្នឹងអញ្ចឹងអត់ត្រូវកាត់លុយគឺធ្វើអីហួសដើម្បីលុយទៀតគឺអាហ្នឹងធ្វើហ្នឹងមាននៅកន្លែងហ្នឹងអញ្ចឹងអ្នកសិក្សាកុំធ្វើដើម្បីលុយធ្វើដើម្បីអាហ្នឹងហើយគាត់ធ្វើវាដើម្បីវាមិនក៏លុយរួចមិនមានរួចឆ្ងល់សិនទៅគាត់ថាលុយមិនមានជាគោលបំណងចុងក្រោយរបស់លុយឯងអញ្ចឹងគេបកកើតលុយអាគោលបំណងចុងក្រោយរបស់លុយបើមានលុយខ្លួនឯងអញ្ចឹងដើម្បីអីមួយទៀតហើយអាអីមួយទៀតហ្នឹងឯងដែលត្រូវយើងត្រូវធ្វើហើយត្រូវធ្វើអាអីមួយទៀតហ្នឹងធ្លាក់លុយទាំងលៀននឹងកោតហើយស្អីគេកុំអាចដឹងយកពាក្យត្រាំចកខួសិនឲ្យមកក្នុងខួសិនហើយចាំរកតៈបណ្ឌិតពលឺនៅក្នុងខួធុរកិច្ចគឺជាទម្រង់សិល្បៈរបស់ខ្ញុំអានឹងយើងអាចពិបាកយល់ឬយើងអាចងាយស្ដាប់យើងពាក្យថាសិល្បៈគឺដូចជាគំនូរដូចជាខាងតន្ត្រីខាងល្ខោនខាងភាពយន្តខាងអីចឹងខាងកំណាបខាងកន់ខាងអីចឹងយើងហៅពួកសិល្បៈប៉ុន្តែសិល្បៈនៅក្នុងក្បាលរបស់លុយវិទូឬសេដ្ឋវិទូវាហួសពីហ្នឹងខ្ញុំបញ្យល់ពាក្យសិល្បៈសិនអឺខ្ញុំនិយាយក្នុងន័យរបស់ពួកអ្នកប្រាជ្ញសិនហើយចាំយើងងាយយល់ភ្លឺអំពីដូណាល់ត្រាំអឺអារ៉ាមស្វីតអ្នកប្រាជ្ញសេដ្ឋកិច្ចគាត់ថាចាប់តាំងពីការដួលរលំនៃចក្រភពរ៉ូម៉ាំងមកទ្វីបអឺរ៉ុបគឺផ្ដោតកាយយុចិត្តទុកដាក់ទៅលើនយោបាយសេដ្ឋកិច្ចឧស្សាហកម្មទីក្រុងអជាជាងឧស្សាហកម្មជនបទគឺកសិកម្មឧស្សាហកម្មទីក្រុងដែលពួកគេផ្ដោតកាយយុចិត្តទុកដាក់នោះគឺអពាណិជ្ជកម្មឧស្សាហកម្មទំនិញអចលនទ្រព្យផលិតកម្មនិងសំណង់អូននិងសិល្បៈសិល្បៈអាចហួយអានេះអារ៉ាមស្មីតអ្នកប្រាជ្ញសេដ្ឋកិច្ច
ขยมรุมเล็กปีสลปะนงคูสันดาไม่เอาเวียคืนทมเทงหวยตมาฮอบจีเตียสนาวิตูอังเลการนึ่งมาปอนปรำโดยไปนใบสลัมมาปอนผมมวยโดยจัดบวนมาปอนปรำโดยฮอกมวยก็จะเซย์สเพอร์ลีไวสันกว่าท่าภายในคือจิตสลปะระวัติเตปพนมเมฆตักใดพกายรูปจิตสัตว์มนุษย์สัตว์ในจิตสลปะระวัติเตปจึงยังมือเคยสลปะโดยตุลุมตะเลียมือเทียดได้ยังเคย The Art of War สลปะในสังครีมระบบสุนซือเนี่ยปราศกจันให้โยกเจ้าปีสะเพอ The Art of War นั้นสลปะในสังครีมสังครีมคือจิตสลปะมวยใบให้ยังเคยสะเพอ The Art of War ระบบสุนซือนั้นก็จะใช้ปีตรึกในสังครีมให้เกี่ยวมาเจ้าในกรงเรื่องสังครีมเจ้าใดก็เรื่องสามก๊กตั้งปีดาวตีดอจงเหม่งจ๊อบคือจิตสลปะมวยใบได้มีเรื่องดอกชราอ่อนเรื่องชราอ่อนเหม็นเตียนในขนมสามกบนั่งคือจิตสลปะหมดไปได้ในขนมสลปะนั่งกบในขนมตีเรื่องฉะประยุทธ์หลับไปสับใบยางระเวียงกองตบดับผมใบไข่ระบอสมดักดับผมใบไข่ดูรุมลมตองจัวกุมเจงปีดับผมใบไข่รัดจันทงมวยใบเตยเชียริจินาจะดับผมใบสิบเอ็ดกบกบดับผมใบบ่งรวมปีดับผมใบมาสามกบกบใบกบใบเนี้ยบ่งรวมปีกบใบมากบมวยใบกับจักเนี้ยคือนกโกใบบ่งรวมเจนปีนกโกใบมานกโกมวยให้ดำนาคาปีนโกปีนโกมวยตุ้งเตนโกดับใบนโกบังบังรวมมาใบนโกปีใบนโกมามวยนโกวิ่งระยะเปียดอกเวงกับจักเนี่ยยมพลิชนำไปจีเชียงมาโรยชนำเมียนเรืองมากันโนกูจะสลับปะดอกทมมวยเตียงทมภายในจันกูจะกูจะรุงละเขานมวยให้ได้นังปุ่สมใจตัวสลับปะนโยบายสอบใบยางนองนังหนึ่งสลับปะสังเครียมจังเวียทงเทนะปีสลับปะจังขยมสังไข่เอาหัวกลายยุลปีสลับปะสั้นให้จำยืนมืออุทลุอันนั่งปีพูเวเชรุบบะแบบแล้วขยมไปยุลเหลืองเหลืองสลับปะนึกน้องขบาลขบาลรบบตมาฮอบจำตุ่มเละมาดอขบาลจอนอดัมสมิธจังขย่อมเย่ปีแอดนึกนองขบาลฮอบปีพรัวนึกนองขบาลตรัมขนองขบาลสมิธขนองขบาลตมาฮอบอันนั้นเติบยังให้หนึ่งนือขนมอาตุเตอร์เติบยังอาโยลปีอาตรัมก็ท่าทูรกัจคือชีตุมรงสลับปะระบกอดหาตอนนั้นไอ้ได้ก็ตื่นเทวีก็ทัวทูรกัจดำไอ้ดูอิดทูดูอิดขยมเธอทูรกัจดำไปทูรกัจหาเนื้อเติบกอดเมียนก็วิปบาสนับในปีเด็กกบาลยังตอนเติบดอเรื่องแล้วยังเลือกปีกบาลฮับฮับในเยธาเมฆใดพนมสมัดแผ่นใดคือเจสลปะรบหาตีติดให้สมิธาอุตสาหกรรมตีกรงสำหรับอุตสาหกรรมผลิตกรรมอุตสาหกรรมอาจรณตรบเป็นนิจกรรมนังศิลปะให้หุ่ย
ทรัมท่าในขนมกบาลทรัมคือธุรกิจคือเชียสลับปะเทียบเตยนึงกลุ่มนูให้กว่าท่ามนุษย์ดอตีกูกลุ่มนูนั้นสะอาดอะเพนนั้นกูสำหรับกูกลุ่มนูนั้นสะอาดอะ beautifully ให้กูในเลือพนมเจียงพนมรุงพนมอะจังเกสลับปะรบกี้อนุสลับปะรบตรัมคือธุรกิจสลับปะรบกี้คือกู้สลับปะรบเนี่ยครับกำนับคือจะสลับปะเกย์ปัตย์สลับปะรบก็คือจะกลุ่มคือจะธุรกิจให้สลับปะรบครับคือสังเครียมคือจะสลับปะมวยใบจังไอ้บ้านเนี่ยปลายดอกกำเนิดกำปูถ้าสลับปะในสังเครียมเนี่ยคลาสในยุบไปจะสลับปะมาใบจังไอ้บ้านติงสับพิงสับเซสับเพื่อ the art of the war สลับปะใน the art of politics สลับปะในยุบไปในยุบไปคือจะสลับปะมาใบดอลคลอสสิตเนี่ยปรากออตริสอาลมังสลปะสังเครียมนิโกลมาชเวลีเนี่ยปรากโรมังดีอาร์ตออฟวอร์สลปะสังเครียมได้เนี่ยปรากเนี่ยปรากจันสุนซื้อดีอาร์ตออฟวอร์สลปะในสังเครียมได้ดอรัตบรชนเต็งสับปิ้งเดอะอาร์ตออฟโพลิติกศิลปะนโยบายหุ่ยเมียนเนี่ยครับจุ่มเนียงคางคอมมิวนิเคชันกระดาษเดอะอาร์ตออฟสปีคิงศิลปะในการในเยียวิเมียนศิลปะมาแบบว่าวิเนียร์บอกวิเชอร์ตรงนี้ดอลเชดอลกับรถพูดตั้งเกี่ยตรัมโยธาธุรกิจดีเลี่ยคือจีอาดตุ่มรงอาดมวยตุ่มรงจังเวียปีบะยุลจำยมเธอโยตามเขาอีเลยก่อนเอาผลิตคั่วยื่นเอาโยเปียนสลับปะเวตุลุงตะเลียอย่างนะไอ้หุ่ยอาดัมสมิธตกท่าติกรงอุตสาหกรรมติกรงคือจะสลับปะมาใบเป็นนิจกรรมคือจะสลับปะมาใบเศรษฐกิจคือจะสลับปะมาใบดอลเนี่ยปลายดอลปูหัวนังเทียดการเดชเรือเมียนเทนคือต่อมาหอบเนี่ยปลายอังเลเตียสนาวิตูชกบนังจีเตียสนาวิตูนโยบายกวาดจีเนี่ยมนุษย์มาเนี่ยนังจีเนี่ยปลายกบปูเลเกคางนโยบายนังชกบหรือภายในปณิคังภายในเอริจิทัปไตยกอดปุตตะดอริจินาจักมนุษย์ริจินาจักทานสู้หนึ่งริจินาจักขมเอาแต่เตี้ยเชื่อเรื่องยังยีเตอร์ปัจจัยที่นี้ยังอัดยีเตอร์ดอนนั่งเองยังก่อนยีท่าปีพบโลกคือจะสลับปะมวยเมฆได้พนมตักสมดรุกจีดสัตคือจะสลับปะมวยรบอติเตปจังจอนลกเทศนาวิตูอังเลเทศนาวิตูชักบับนั่งวิจิตรเนี่ยวิจิตรสารนโยบายก็เมียนกุมนัดด้วยล็อกได้ฮอบได้ก็ทำนึกว่าจิตศิลปะระบาดติดเต็มเปลี่ยนนึกประกาศโกนปิงกัมมุจิคือจิตศิลปะระบาดติดเต็มจังเรื่องศิลปะศิลปะในเวทโฮมะตุลุ่มตุเลียะแล้วยังตอนยีตอนนั้นนี่ยังก่อนแต่ท่าเอาโยธาเนื้อขนมขบาร์ทรัมเลนลอยเอ้ยคือโดยซาแต่ธุรกิจวิจิตรศิลปะตัวกวาดเนื้อประตอเธอฟอร์มตุ่มรงศิลปะมาใบระบบย่อมคือระบบตรามให้โดยกวาดเทียบโดยเนี่ยกู้กลุ่มนู้นเลยขนมรุ่งกุเฮียพนมยังกี่กู้ขมิ้นบานลอยเอ้ยปันกี่เนื้อแต่กู้โดยซาแต่วิจิตรศิลปะบอกกี่กี่สบายกี่ช่วยชัดนั่งดอกกวาดกวาดเลนถือการลอยเอ้ยโดยสากลทุกธุรกิจนั้นวิสบายวิจิตรศิลปะให้ดอกศิลปะนึกขนมขบาลดอกบอมนึกทอมมาได้คือละข้าวยี่เกอยายดนตรีเพียบยนต์ก่อนในนั้น
คือจะสลับไปมิสเตอร์ครัมมิสเตอร์คอยนั่งมิสเตอร์เปียมีนั่งแกจะปุ๊บสลับปะครมสลับปะนั่งปุ๊บเพลงนั่งก็สลับปะอันนั้นอัดเข้าไอ้ก็เต้าอยู่เลยเราโยนเมนเทนนั่งแล้วบอกได้เหมือนว่าการล้างสลับปะรถก็จะสลับปะทอมจีบก็จะสลับปะเพื่อตกลงทะเลยจังจำจำยมรุ่งสมิธโอ้ตรัมตะมกตีนี่ก่อนเอาดาวท่าเมาเปียงตรัมเธอเลนเธอดำไปลอยโปตรัมมินลอยเขาไปอ่านังเรื่องมวยปนเนนซอเรื่องมวยที่ตรัมจ้องไปเจ้าท่าบอกอาลูกเนี่ยจ้องคลายตื่นเนี่ยเมียนู่รอบเลียนรอบเก่านู่นตื่นตกอาทุรกันนั่งจีสละปะกลมเธอเวดำไปลอยลอยเนื้อหัวปีลอยที่เวมินกูน้องดอกบ่าวเวียกี่ประการลุยเธอไอ้กี่เหม็นเชื่อประการลุยเนื้อเนี่ยบอกปมลุยให้ว่าเนื้อบอกปมลุยบอกปมลุยของงอบไอ้จึงกี่เหม็นโกลผมลองหูปีลุยเดียดลุยมันเหม็นตามไปลุยคือตามไปโย่หรอบอกไอ้หูปีลุยโดโย่ไอ้มวยหูลุยคือเศรษฐกิจให้เรายังโย่ดานั่งมันยังขึ้นเจาะพลอยเหม็นบ่อัดขึ้นเจาะนั่งไอ้อัดพลอยเหม็นนี่เธอกาดามไปเปียใครมาเธอกาไอ้กี่นั่งปลดตรอบไอ้กี่นั่งกี่อันเนี่ยนู่นกี่ทุกการดำไปหัวลอยนั่งเดียวเนาะให้กี่เมียนให้ตรัมอัดช่วยจัดเถอะตุยตุยยี่ทมเจ้านะมันเป็นกรรมมือเชี่ยหรือเป็นปีพบโลกกว่าเถอะตุยตุยดิลเถอะใครอย่าตุยตุยคือกรมหุ่นตุยตุยบิสเนสตุยตุยนั่งกอดกบาลลอยตุยตามนั่งตื่นให้มันเมียนหัวอันจังไม่เงยมือนะบอกบิสเนสก็ตัวตุ้งจังโจลุยก็ไปตุ้งได้จังไม่เมียนหัวตรัมโจจะเธอทอมให้เมียนตรัมยังมือในพนมปิ้งมือในกัมพูชีมือกรมหุ่นทอมเหมือนพวกแกนั่งบิ๊กดีเลยถูกใครทอมให้จงพัดลุยพวกแกโฉนเมียนเมียนให้กอดท่านั่งเบียกกอดตัวเติมมกตัวเติมมกคือท่ารมีลุยตัวมกประตอประตอตุ่มเละโหดโหดให้ตุ่มเละทมทมตุ่มเละเก่าเก่าให้จังก้อนก็ดำในเก่าเตอร์บ่เธอตุ่ยตุ่ยตุ่มเละตุ่ยตุ่ยเตอร์จังก็อัดเสมียนเตอร์ให้บ่อัดเธอซะก็กว่าเตอร์ให้เมียนัดเนี่ยอัดเธอเมียนปิงได้คือเธอเก่าเก๋นั่งเธอเก่าเก๋เปียกไข่นั่งนั่งยังตกท่านเนี่ยอัดเมียนบิดดิลถูกใกล้จังก็เธอกาเอาไม่จ้าธุรกิจคือเนี่ยเธอกาถึงรถถึงไอ้กิจนั่นคือเธอกาเอาจ้าธุรกิจจังปุกปุกก็อันเมียนดิลเลยดอลเนี่ยเมียนดิลคือไอ้กิจหนึ่งรถคือเนี่ยเมียนธุรกิจให้เนี่ยได้เธอเอาสิเปียใครไปนั่งวิ่งจังอันเมียนดิลเลยธุรกิจปัจจัยเนี่ยเมียนดิลเมียนปีดิลดิลตู้ดิลท่อมเมียนเนี่ยธุรกิจตู้ธุรกิจท่อมอาธุรกิจตู้นั่นคือกรมหุ้นตู้ตู้ลุ่มปิงกัมพูชีนั่นอ่ะนั่นกรมหุ้นตู้ตู้อ่ะนั่นก็ก่อได้หรือก็รออาจบ่โบมาทู่ปัจจัยอ่ะดีลทมนั่นคือกรมหุ้นทมแต่เมียนปิงกัมพูชีนั่นอ่ะทมนั่นคือบ้านดุยชนนะให้ตรัมช่วยจะเถอะทมนั่นบิ๊กดีลนั่นจังบ่ยังจังเรียนกระบวนตรัมเรียนเถอะทมนั่นเตอร์ปันในตามทอมนะยังมันวับอัดทงไม่เจงเปียตุ้งเตอร์ก่อนตรัมฮอกพลัวทงปันตรัมซ้อมชีวิตจีมวยเออตังปีเถื่อตุ้งตุ้งยศเดินมองอยู่ยศจับปัจอัดทงยศเตอร์มองเดินยืงตุ้งเตอร์เจงเปียตุ้งเตอร์ฮอกเตอร์ทงบ่ยังน่ะตุ้งก็บ้านนี่ก็เวียโจลุยก็มาโรมาบ่โบเวียมันเตอร์เนี่ยเมียนคลาก็อาเตอร์เนี่ยเมียนละโมมแต่บ่จองเนี่ยมีท่องตื่นแต่เธอดีลท่องธุรกิจท่องคือเธอดูกรมหุ้นท่องจังนึ่งปิงยังปะบะสมัยตรามจังยังสมัยกรมหุ้นท่องนึ่งปิงในกัมพูชีปุ่กรมหุ้นท่องนั่งปุ่กคนมีนะลุยเฉินะอันนั้นมาวิกรประกาศลุยบานดีลก็ท่องต่อไปเชี่ยมาตั้งเลียนก็มันเฉินนุ้ยมันเติมมีนไอ้นั่งระเบียบกิตตอดตัวมุกกิตตอดตุ่มเละลอยเลียนลอยเก่านั่งระเบียบกิเธอจังเนี่ยไปยังโยลจังไอ้นั่งเธอตามเถอะนั่งตรัมไปโยลในจังให้ตรัมกอดท่า
กมโยลกอดเข้าดอนเกตมีร้องกมโยลขยมเข้าขยมก่อนเนยแต่ปะโตนั่งมาดอนหลืออาชนามปีปอนบุญเนี่ยปีเซย์สเพย์เนี่ยกอดเนยแต่เธอไพน์กาปะโตเรซาเพลนนะเพลนเรซาอาเธอบิ๊กดีลนั่งทมทมปะโตปะโตตีดจังตรามก็ถ้าก็เนยแต่ปะโตเธออาบิ๊กดีลนั่งปะโตตีดให้เธอจุ่มวิญญาลิกาให้เธอดีลให้ชิวเซอาบิ๊กดีลธุรกิจทมทมไม่ก็จังสกัดอันนั้นปีพรุ่งวิมีนไม่เรื่องเรื่องตีมวยเนี่ยมีนดิลนั่งเนี่ยอัดดิลให้อ่ะมีนดิลมีนปีดิลที่ดิลท้องนั่งดิลตู้มีในท่าอันนั้นเนี่ยอัดดิลอันนั้นไปจอบเตอร์พี่ฉันคือท่าอัดเตอร์เนี่ยมีนหัวยี่อันนั้นสกัดอันนั้นจังเนี่ยนะอัดดิลอัดทูร์กันอัดเตอร์เนี่ยมีนหัวยี่ให้ซัวท่านยิ่งจังมีนเนี่ยอัดมีนดีลักมีนตาเนี่ยถือการเอาเกี่ยงออสเตียงไอกิจุนเตียงรับสัตว์เนี่ยอัดดีเลยอัดธุรกิจเลยคือเกยยังเธอการเกยเนาะจีเนี่ยมีนธุรกิจให้เกยนู้นเนี่ยมีนให้ยังเนี่ยสีเปียกไข่ไปเกยบุญให้เปียกไข่ปนังยังก็ทะโรได้โรสำไงโรปนมีนนะอัดมีนนี่ใครบ้านลุยได้มันชูใบเซ็งใช่นั่งยืนมันเย่ยืนเย่เปียกไข่มันอักเมียนเลยจังอันนั่งมวยให้เว้ยเนี่ยมีนดิลมีนปีดิลอาสมอลดิลบิ๊กดิลอาสมอลซูมมีนหัวยับอัดหัวเต้อย่างจานทูบอโบหรืออักเมียนกูซ้อมปนักเมียนกำรัดเลียนเก่านู้วิปบ้านนั่งเตาหัวจ้ะอันนั้นดีตู้ให้สู้ท่านดีตู้เมียนนับธุรกิจตู้เมียนนับดีลเมียนเป็นกรรมชี้มาก็น้อยตู้ให้สู้ท่านดีทั้งเมียนนับเมียนอ่ะดีทั้งเป็นกรรมชี้ได้กรมหุ่นออกงานนี่ออกงานนู้ถ่ายไก่นี่ถ่ายไก่นู้ยังคืนกรมหุ่นทั้งอันนั้นไงได้กรมหุ่นเมียนเชี่ยลุยบานจอดให้ตรัมเธออันนั้นให้ไปยังจ้องเมียนคือยังเธออันนั้นได้ก่อนน้ำมันวงยิงเชนปิดตุยเตยให้เธอใบไม้เธอจมบนเนลิกาตาเปี๊ยจมบนเนลิกานั่งไง right around the clock จมบนเนลิกาตายมาดอง right around the clock จมบนเนลิกาเมียนในป่ายถ้าเธอกาตึงยุบตึงไทยปัญไตเรื่องนี้เบียกำร้อนเหมือนเธอตะกาด้ะจิตตุยเตยฉบับทอมจีดยุบเดย์จ้ะไงอาเป้จังเธอแต่ไงยี่จิตตื่นมันนึกสเตอร์ต่างอ้อมมาภายในเธอทั้งไงยุบเดย์ปันตรัมเธอถึงยุบต่างทั้งไงต่างประชังหนึ่งชาวบ้านท่อมเชียนเหมือนกายได้ตรัมกดเดย์ได้ปันกอดทากอดเดย์มองมุ้ยอันนั้นยังเคยมันนึกคลังคลังกำรอเดย์เมียนใต้กำรอโร่ด้วยนาโปลองมหาปะโบนาปาดนาโปลองมาเรียปีโกนกัมพูชาในกอซิซิลประเทศอิตาลีโกนกัมพูชาไต้กัมพูชาปกนั่งมาได้กับปีกัมพูชาในไต้ลึกก็เฮ้คลายเตยจีประชาอัธิริบารังก็กดเด็กติดได้ถือการหุ่นแล้วยิงเติมเคยหนูขึ้นตรัมมวยเทียดยงก็ไปบ่าวขึ้นมือหน้าได้ถือการไปอัดสักเด็กจังได้จังถือการปิ้งนิลิกาหมอตามทำเมียนเนตีได้ปุ่มแม่กอดเศรษฐีประกาศดุจเนได้มูเจลีโน่ก็ถือการยุบยุบเฉยไปเมียนอัดดีซอขอยุบยุบเฉยปุ่มเมียนก็จังได้ยมอเคยยูริสเดตกรอเหยียนมานอัดจับหน้าทีมใบเย่ก็ถือการยุบยุบเฉยได้ยังให้เหลือมาดอลเหลือนั่งอาชนามปอนบุญในการบ่อยนั่งเอาไปผลนั่งมาดอลเหลือปีปอนบุญนั่งเวลาผมผลชนะไหมคือตามเนื้อตาเธอกาจุ่มบินนิลิกาได้ตั้งยุบตั้งไงไม่ได้ตั้งวิมลหัวจังมาดอลคือทำมาปอนบุญในไปผลจังมลชนามปอนบุญในไปผล
ตี้ยอาไปนเปิลนั่งคือกอดเซย์สเพอร์ตีมวยเดียร์อัดเดิลจังกว่าถ้ากอดถือการจังจังเธอนั่งตามไปมุนนั่งมุนเซย์สเพอร์ดอกก้อยเมื่อปีปอนเปิลบูนนั่งกอดเนยแต่ถือจังเตี้ยให้เนยแต่ถือการอัดดำไม่ลอยเตี้ยให้กอดไปเจอถ้าลอยมันเหม็นจะกูน้องบอลลอยอ่ะนั่งยงไปเจอไอ้គេបោះពុំលុយគេបោះពុំលុយមានដើម្បីលុយទេគេបោះពុំលុយដើម្បីចង់បានអីផ្សេងមួយទៀតដើម្បីយកលុយទៅដោះដូរអញ្ចឹងស្អីដែលគេចង់បានគឺសេដ្ឋកិច្ចកោះពីផែនដីគឺផលិតផលដែលកោះពីផែនដីយកមកដាក់ក្នុងស្តុកភ្នំពេញស្តុកកម្ពុជាឬស្តុកសង្គមមនុស្សមួយមួយរៀងខ្លួនស្តុកប្រជាជាតិមួយរៀងខ្លួនអញ្ចឹងអស់លោកអ្នកក៏គួរកុំធ្វើការដើម្បីលុយធ្វើការដើម្បីអាគោលម្ងងចុងក្រោយរបស់លុយហួសលុយទៀតលុយមិនមាន is not មិនមានជាគោលបំណងចុងក្រោយ in itself នៅក្នុងខ្លួនវានោះទេខ្លួនវាក្នុងខ្លួនលុយអញ្ចឹងទៅធ្វើហួសពីលុយហើយគោពីលុយធ្វើដើម្បីផលិតផលដើម្បីសេដ្ឋកិច្ចកោះសេដ្ឋកិច្ចឡើងកោះផលិតផលឡើងគេបង្កើតលុយដើម្បីគេចង់បាននោះអញ្ចឹងយើងធ្វើដើម្បីនោះទៅហើយមានជឿសួរថាមានអ្នកធ្វើហួសពីលុយមានតាត្រាំខ្លួនឯងហ្នឹងចំពោះអ្នកមានទូទៅនោះអញ្ចឹងអត់ពួកអ្នកមានទូទៅធ្វើហួសពីលុយទៀតគឺផលិតផលប៉ុន្តែបានផលិតផលបានគេលុយបានមកជួមនុស្សពេញដៃអត់ធ្វើទៅដល់ហ្នឹងទេអត់ហួសពីលុយគឺគំនិតគេធ្វើគឺចង់បានលុយហ្មងបើអត់លុយគឺអត់ហ្មងជឹគឺគំនិតគេនៅត្រឹមលុយហ្នឹងអញ្ចឹងបើដាក់លុយអត់ដាក់លុយអត់ធ្វើដែរបើដាក់លុយបានធ្វើបើអត់ឲ្យប្រាក់ខែអត់ធ្វើហ្មងបើអត់ឲ្យប្រាក់ខែធ្វើតែមកដល់សួរប្រាក់ខែឲ្យបានអញ្ចឹងគោលម្ដងគេបញ្ជាក់ថាត្រឹមលុយហ្នឹងអត់ទៅហួសលុយហើយបើអញ្ចឹងពួកគេនៅត្រឹមលុយប៉ុណ្ណឹងអាហ្នឹងហើយ Baker Secoy ខ្ញុំគិតថាអត់មានស៊ីទេប៉ុន្តែវាយស្លាយឲ្យខ្ញុំយល់ថាអត់មានស៊ីទេ Baker អ្នកដុតនំប៉័ងចេះពីរបៀបធ្វើនំប៉័ងសេដ្ឋីប្រាក់កោតចេះពីរបៀបធ្វើលុយ make money ធ្វើលុយឬបង្កើតលុយ